দেখো, জান মাইনষর বেলা এখন, কুনুগিয়ে আমার কান্দন হুনইন না, কুনুগিয়ে কান্দন হুনইন না। খালেক রে, খালেক। বাবা করে বাবা কি জানো আর? কই গিয়া মরছো, সকাল থাকি পাইলাম না তুকাইয়া। কুনান গিয়া মরি গেছইন? মনে হয় নাই। আর তার বটলি, বটলি ফাটির ফাটি গুন্ডির গুন্ডি কুনানো? কুনুগিয়ে আমার কথা হুনরা না। এ বটলি, বটলি করে বটলি। কুনুগিয়ে হুনইন না। আমার বন্ধু দয়াময়। আরে বাবা, কতদিন না করছি বেশি খাইতে না। বুঝছো নি? বেশি খাইলে মাথা ঠিক থাকে না। আইছে। দে না, গোবরে তাকে ইয়াই বেড়েতে বেড়েতে। কান্দস, হ্যাঁ? কিতা অইছে? কিতা অইছে জানো না নি? আর জানবায় কিলা? আস্তা দিন তো গোবর খাওয়াত থাকো। বাবারে সকাল থাকি পাইলাম না। ও বাবা নি? এ বাবা, ইনো চিন্তার কিতা, হ্যাঁ? ও তো কই গেছে মনে হয় চক্কর চাক্কর দেওয়াত। নাইলে নমাজ পড়িয়া গেছইন গি হেগুর লগে গফরাস হেগুর বাড়ি। তোর ভাবি কই? কই বে? এই সুমনা। সুমনা? হুনতো নায়, তোমার বটলি হুনতো নায়, খালি রেন্দা আর একলা একলা খাইয়ে তো মুঠে। এই সুমনা। সুমনা? কিতা অইছে? ইহা উকাইরা কেনে আর চিল্লাইরা কেনে? শান্তি মতো কিতা আমার রানবার দিতায় না? কইরাম ও ভাবি, জামাই আইছইন, একটু হাজুগুজু করিয়া পারো না। হ্যাঁ? কার লাগি আসতাম? তুমি দেখতায় নি? না, না, আমি দেখতাম না, আমার উস্তাদে দেখতা। উস্তাদ? তোমার যে উস্তাদ, আমারে দেখার সময় আছে নি? তাইন তো হারাদিনউ অগু টানাতু আছে। ওই যে রে, ইটা বন্ধ করো। আগে কও বাবারে যেন তুকাইয়া পাইরাম না। হায় রে হায়। এই যে কিতা মাতো বে তুমরা, এ? আমার তো মাথায় ঘুরাই গিয়া চক্কর মারে। এই শেফটা, আমার ধরিয়া গরম নেই। ধর বে, ধর। এরে বস আরো, আমি ধরিয়া আনিরাম গরো। তুমি যেবায় আইছো, ওবায় যাও। আচ্ছা, তুই থাকি রে। এক কাম করিস, আর বাবারে যদি ফার্স্ট বাড়িত পাঠাইস। আচ্ছা, আচ্ছা, চিন্তা করিও না। দূরে, দূরে, জায়গা দিন আমি, তুমি তো কই আনি কি ব্যাপারী? তুমি কিতা করছো? তুমি কিতা করছো? হ্যাঁ? তো তুমি গেলে যাও, যাও, তুমি যাও। ওরা কি আনো? ওরা কি আনো? আজকে কতখান খাইছো? হ্যাঁ? কতখান খাইছো? কিতা খাইছি? আজকে আমি খাইছি না। খাইছো না? ও, আমি খাইছি না। আমারে হে খাইছে। আমারে হে খাইছে। কে খাইছে? গরম। ইলান জানিস তো তুই? তে কিলান টানতাম? কুলি লইয়া যাইতাম নি? পারবে নি লইলে? বেশি এক করে। গরম। আস্তে, আস্তে, আস্তে। ইয়াল্লা, ইয়াল্লা। আমার বন্ধু ময়ূরী, আমার মন করলো চুরি, আমার বন্ধু ময়ূরী। সালাম আলাইকুম চাচা। হ্যাঁ, ওয়ালাইকুম সালাম। আমি বা আমি আতর আলী মেম্বার, কিতা খবর? কই থাকি আইরা, লগে কে? টাকা না রে, সাজে বুঝে নানি লগে কে। উঠন্ত বয়সের উঠন্ত গোলাপি। না, না, বুঝরাম, বুঝরাম, আমারে অত বুঝানি লাগতো না। বেশভূষা অলংকার লাগে তো নয়া কইন্যা, কিন্তু দামান কে? দামান? ও বা আতর আলী, তুমার গেছে কেউরে দামান মনো অয় না নি? মনো অইবো কিলা? চউখেদি চাইয়া কইতায় পাররায় না নি, হালতে লাচ্চার, চকুর পর্দা ভিতরেদি হারাই। অইছে রে বা মন্তাচ্চা, অত ইশারা ইঙ্গিত না মারিয়া ডাইরেক্ট অ্যাকশনে আমারে বুঝাই দিলাও। দামান কে, তুমি না অলিচ্চা? দামান আর কে অইতা? তাইন আমার জামাই, আর আমি তাইনর নতুন বউ। ইয়া মালিক, সানি লিছে রে, দিছে রে, একবারে বাড়াই লিছে। মাইলে নেউরি না, না, বিয়ার পয়লা দিন মাইলে নেউরি ডাকা যাইতো নায়। মাইনষর সামনে, মানে পর পুরুষর সামনে ইলা মাতইন না। বেটিন্তে ইলা মাতইন না, না, এ যে কপাত, তাস্তা গাউ আটুয়ার ডমকো উড়াইবো যে মন্তাজ আলীর বউ অত বেফাইসা। যেছার সামনে যেছার লাখান মাতিলা, তো কেন রে? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। শেষ তো। আফজলর জীবন শেষ, মনাই মিয়ার জীবন শেষ। বুড়া বয়সো ই মন্তাচ্চা ই কামটা কিলা করলায়? হে, জুয়ান ফুড়ি এগু বিয়া করি লইয়া গাঁওত হামাইলায়। ঘটনা কিতা? আরে বাবা, মনাই মিয়ার ইজ্জত থাকলে না যাইতো। আস্তা ঘর তুকাইয়া পাইবায় নি ইজ্জত থাকলে না। মন্তাজ আলী কি সুখে আছইন? আমার বন্ধু ময়ূরী, আমার মন করলো চুরি, আমার বন্ধু ময়ূরী, আমার মন করলো চুরি, অপূর্ব সুন্দরী, রূপের নেশায় মাতাল হইয়া সারলাম ঘরবাড়ি, রূপের নেশায় মাতাল হইয়া সারলাম ঘরবাড়ি। দেখো, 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 বুড়া কালো কি হালতটা লাগাইছে। আচ্ছা, তুমি যে চাচা বিয়া করছো, তুমার ফুয়াইন্তে জানইন নি? ও বা মেম্বার, মন্তাজ আলী ভাইসাবর ব্যাপারটা মন্তাজ আলী ভাইসাবে দেখবা নে। তুমি কই যাইতায় যাওগি। ও বা মন্তাজ আলী ভাই, আটো। আচ্ছা, ঠিক আছে, তে আমিও যাইগি। ইউনিয়নেদি যাইতাম তো, দেখি দুই একজনরে কওয়া যায়। ইসলাম আলাইকুম চাচা। কারে কইতে? না, না, কিছু না। কারে কইতে? না, কিছু না। যেছারে কউক বা, কাকু বেটাও না, আমি কই তুমারে। তুমি গিয়া তুমার বাড়িত কিলা বুঝাইবা, তুমি জানো বাজান। পিছলে রাস্তার মুখো গিয়া আমরা ফুটি দিমু দিয়ে। ওই। আরে বাজান, তা করি। মা জননী, মা জননী। না, না, তুমারে বলতাম পারতাম না। খমর বাগ, মা জননী, খমর বাগ। সুখে স্বর্গ যাও তুমি মা জননী। এই, আব্দুল রে, কান্দস কিতা লাগি? পিঠা উঠা খাইছস? না রে ভাই, ও বদলি ভাবির ঘরে বদলি ভাবি কুনুদিন আমারে পিঠা দিতা খাওয়ায় না করিয়া। আগে না আমারে দিলে না, আমারে সুটা মে খাওয়াইতা, আন দেস, নুন দেস, সই দেস, সবতা খাওয়াইতা। ইলে বকি খাওয়ায় না। হায় রে হায়, খাইবার পিঠা নাই বে। আমি তো হউ পিঠার কথা কইরাম। কুন পিঠার কথা কইরে? হায় রে হায়, কুন পিঠার কথা কইরাম বুঝরে না নি? না। কইরাম তুই কান্দি কান্দি যাইরে, তোরে কেউ মারছে নি? না বে, মারতো না বে। আমি সকাল থাকি বাবারে তুকাইয়া পাইরাম না। পাইরে না নি? না, তুকু, তানকু। ওয়ালাইকুম সালাম। কারে তুকাইয়া পাইরে না? বাবারে। কারে? আব্বু, আমার আব্বু বাবারে সকাল থাকি পাইরাম না। তুকাইয়া পাইরে না? না। আমি দেখছি কই আছে। তুমি দেখছো নি? ওই মেম্বার, সোনা বাইনু, সোনা বাইনু কইলা, তুমি কই দেখছো? বাবা কুনানো? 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 কান্দি কান্দি খালি বাবারে তুকাইরে। তোর বাবায় তো কাম ঘটাইলাইছইন। কাম নায়, খালি দুর্ঘটনা। হে? কাম ঘটাইছইন? কিতা অইছে? কেউরে মারিলছইন নি? ইয়া মাবুদ, ইয়া কইছি, বুড়া বয়সো কেউরে মারইন না নি? শেষ খালাস। দূর বেটা, বন্ধ কর তুই। ও মেম্বার, কিতা কাম ঘটাইছইন বাবায়? কিতা কাম ঘটাইছইন হুনতে চাইরে? হুনতে চাইরে? আমি যুদি তোরে এই ঘটনা কই, তুই অনর মাঝে ডেপ পারি পড়ি নু মরি যাইবে। হায় রে বা, হায় রে বা মেম্বার, মরতে উঠতো না কইলাও, নাইলে অনো পড়ি অজ্ঞান অইযিবো। ওই, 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 কইলাও রে বা, নাইলে অনো আনা, আনা, অনো অজ্ঞান অইযিমু, তুকাইতে, তুকাইতে। হুনতে চাইরে? ও ভাইয়া, আচ্ছা। তোর বাপে কিতা করছইন জানোস নি? নয়া বউ একজন লইয়া নু তোর বাড়ি বায় রওয়ানা দিছইন। নয়া বউ নি? কিতা, কিতা? আমার শরম করে। এ? শরম করে। কেনে? তার আলোটা দেবো। এ আন্দু মিয়া। জি? ও কিতা? আমি কইলাম কিতা আর বুঝলো কিতা? এ তো মনে করে মেম্বার, তার লাইন বউ লইয়া আইছইন। ওরে আন্দু মিয়া, ঠিক কথা কইছস। আমার গেছে অখান লাগে। হে তো পুরাপুরি মনো ভরি লাইছে মনে অয় যে তার বউ লইয়া আইরা, তার বাপে। মুটেও নায়। তার বাপে বুড়া বয়সো ই ঘটনা ঘটাইছইন। শেষ রে মেম্বার, শেষ। চকাইট বুড়া গাতো উঠছে নি, ডাইল চাইলো খিচুড়ি। লালাপ্পা বইয়া বইতে আছইন। আফজল মিয়ার মনাইমার মান সম্মান শেষ। বেটা বুড়া বয়সো বিয়া অখন করিলছে না নি? কে আর কইরাম কিতা? কি অইছে? দাবা মারিনু খানাড়ি গরম করলি। না, কইতাম চাইরাম মেম্বার, ও বেকার কমিটির সদস্য, আমাকে একটা ভাতা দেওয়া যায় নি ছোট্ট মুট্ট? ভাতা চাইতে? জি। ইখান তো আগে কইতে, শরীলো আত দেওয়া লাগে। না, ঠিক আছে। মানুষ অইতে নায়, মানুষ অইতে নায়, ভাতা নিতে। জি। ও ভাইয়া, তোর লগে আমার পার্সোনাল মাত আছে। মাত আছে? ওই যে মর্জিনার মা উত্তরগাঁও। ওই লেংড়া বেটি। এটা কউক্কা। হেগু লেংড়া, হেগু কানা, ইখান তো তোর দেখার বিষয় না। জি, জি। কিতা কইরাম অখান কানা দিবা। একবার, একবার। কইরাম। আমি অত সময় থাকি আইয়া ঘরো যে উঠিছি, বইছি, ঘরো যে জামাই আইছে, ই খবরও তাই রাখেন না। আমার একটু সেবা যত্নও করেন না। কইছিলাম কোমর খানতা মানজিয়া দে, একটু তেল দি মালিশ করিয়া দে। তাই কানেতে উঠতেন না। ইটা তার বড় দরকার নাই, দরকার নাই, ইটা বৌদি কিতা করতে। ইয়া আল্লাহ, ইয়া আল্লাহ রে, আমার বন্ধু দয়াময়, তোমারে দেখিবার মন। কইবে, এই মাইলে রে উড়ি। ও নাই ভাই। এই মাইলে রে উড়ি। উস্তাদ। হ্যাঁ? আসো নি বা। কিতা রে? তুমি যে কইয়া দিছলা, চাচারে তুকাইতাম। পাইলাম না, আস্তা গাঁও তুকাইছি। পাইতেন না, পাইতেন না। বেটা মনে হয় আউট অই গেছে। কই গিয়া আই গেছে। ওই রে বা, বুড়া মানুষ, ইলা একলা যাইন কিলা বার অইয়া? তুমি তান খেয়াল রাখতায় না নি? কিলা খেয়াল রাখতাম? বেটার খেয়াল রাখতে অইলে মানুষ আর কি বেটার ভিতরে রাখা লাগবো। আমারও এক বউ, তাই বান্দিয়ে আমারও খেয়াল রাখেন না, আর আমার বাপর রাখতো। প্রায় আধা ঘন্টা থাকি চিল্লাইরাম, তাই খবরও নাই। আমি কামলা বেটা আইছি, না তাইর হাই আইছি, তাই তা খেয়াল করেন না। ও, ভাবিরও তো বউ হিসাবে একটা দায়িত্ব আছে না নি? তুমার একটু খেয়াল নজর রাখতা। ওবা, ভাবি কো? তাই আর কিতা? তাই অত সময় থাকি রান্ধের। বিয়ার রান্দা রান্ধের তাই। গামাইলি নে উরি। বুঝছি। আইজ আর রান্দা উন্দা অইতো অইতো না। এক কাম করো উস্তাদ। দুইজন চলো বাজারো যাইগি। হনো গিয়া কুনতা খাইলিমু নে। যাওগি, যাওগি। লইয়া যাওগি বাজারো। হিনো গিয়া কিতা খাওয়াইবায়? অতগু। আর তো কুনতা কপালো জুটতো না। আমারে কিতা শান্তি মতে তুমি রানবা দিতায় না? রান্ধরে তো গজন। সকাল থাকিউ রান্ধিরে। তা বিয়ার রান্দা রান্ধিরে তুই? এই, কার বিয়া লাগছে? তোর নি? না তোর বাপর? এরে, খবরদার কইলাম, মাততে মাততে বেশি মাতিলিরায়। আমারে কইতে কইতে আমার বাপর গেছে গেছোগি। ও, একটু আস্তে মাতো রে গো। বেচারা সারা দিন বাইরে দৌড়াদৌড়ি করতে করতে হেরান। এক জরা সেবা যত্ন করলে কিতা আত পড়ি যায় নি? তাই করবো কিলা আমার সেবা? তাই মায় করছে নি, তাই বাপর সেবা তাই আমার করতো? তা কথা আছে, মায় জি গাইয়ে ঘি, তাই তো ঠিক না। এই, আমি কিতা খাই? আমি যদি ইতা না খাই, তাইলে তো বাড়িত আইতে পারতাম না, রাস্তা ভুলি যাইমু। আমি বাড়িত আওয়ার লাগি আমি খাই, বুঝছো? আর দেখো যে বাটে মাতে বুঝে চোখ দি গুল্লি করি মারি দিব। ইয়া বানা বানা চোখ করে। উস্তাদ, বুঝছি, আইজ আর তুমার নারো খানি নাই। এক কাম করো, বার সার ফাট্টা, আইজ যাইগি দুই ডুব অইযিবো। ফাহাদ ভাই, তুমারে নানি আমি একজন বালা মানুষ হিসাবে চিনি। তুমি যাইবায় না ওগু তুমার উপরে উঠি যিতো? ইয়াল্লা, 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 ভাবি। যাইবায় নি? ও মাত্র মাছ ভাজি করি আইছো। ইগু দি শরীলো লাগে। টুসা উঠি। গরম চিনি আছে। ইয়াল্লা, ইয়াল্লা। এই মাছ শরীলো টুসা উঠি যিবো, তাই? তারে তুই বিদায় দিস দে বাইরে। তারে বিদায় কর। কেনে? তারে বিদায় কর, কেনে? খাইতে তারে লই গিয়া। তুমি কি আমি কই থেকে আইতাম? আমার মাথাত কামড়ার অখন খান। আমি খানি পাইমু। ওই যে চিল্লাইও না। আমার গেছে হগু আছে, আনিয়া দিরাম। হ্যাঁ? তোর গেছে আছে? তা কিতা কস, এ? তুইও খাস না কিতা? না চুরি করিয়া রাখস? কই থাকি পাইলাম আর না পাইলাম, ইগু কিতা তুমার জানার দরকার নি? আমি আইনা দিরাম অনো বউ। খা লইয়া। আর তুইও খা। তুইও খা। তুইও খা। ও ধরো। এ বোতল আনিলে না? বোতল আনতাম কেনে? গালি আনছি, বোতল শেষ, খালি। হ্যাঁ গো। তুই পাইলে তো বড় মজার জিনিস দিছস। হিদিন কুনু একটা থইয়া গেছলায় গি বুলে বুলে অর্ধেক, অন্তা কি ডালিয়া আনছি। আচ্ছা তুমি খাও, আমি যাইরাম গি, বুঝছো নি? আমার মাথার উপরে যে কততা চলের, আল্লাহ ছাড়া কেউ জানইন না। তুমার বাপ গিয়া কুনানো পড়ি রইছইন, তানরে তুকাইয়া মিলের না। আমার তরকারি জ্বলি যার। কিতা কইয়া গেল বিমানর ফুড়িয়ে? তাই মাথার উপরে কিতা চলে? ফ্যানও তো বন্ধ, কারেন্ট নাই। হ্যাঁ? আমি পুড়তে পুড়তে অইলাম সারা কলিজায়। গা গো সখী, প্রেম আগুনে পোড়া। বাইরে গিয়া আমার লাগবো। আর না হলে তাই বিছনা হাতে বানাই রে। হায় রে হায়, কোমর পড়ি গেছে, কোমর পড়ি গেছে। তোরা আর আমায় জ্বালাস না গো সখী আমি। এই, ওই যা, বাড়িত গিয়া দেখবায় আমার ফুয়া আছে, ফুয়ার বউ আছে। ফুয়া আর ফুয়ার বউর কথা মাথাত আনিও না, এর বাদে আমার সিধা আরোগু ফুয়া আছে। অগুতারে একটু মায়া ইয়া করবায়, আবুল তাবুল বকে, বুঝছো নি? আমি যেলা সহ্য করি আইরাম, তুমি ওলা সহ্য করবায়, ঠিক আছে। আচ্ছা, আচ্ছা, ও আল্লাহ, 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 আল্লাহ। কিতা রে? এ মান্দি, মাইলে নে উড়ি? নাই, আজকু মনাই মিয়ার নাড়ু আর ভাত পড়তো না। অত ডাক ডাকি তাইরে হুনেন নি? হুনতে নাই গো, হুনতে নাই। বাদাম দিলে এমনেও ভাব পাইবে। মাইজে আমার উঠিয়া আমি মদ খাই, আমি তোরা বাপর টেকা দি খাই। হ্যাঁ? কে রে বউ? আমি তোর বাপ, আমি তোর বাপ, ইয়াল্লা, ইয়াল্লা। কে রে? এই, নতুন বউ। হ্যাঁ? নতুন বউ। তোমার বাড়ি হইল? নতুন বউ। ইয়াল্লা, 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 ঠিক মারি দিব, ঠিক মারি দিব, ঠিক মারি দিব, ঠিক মারি দিব। ইয়াল্লা, ইয়াল্লা, সরেশ, সরেশ, ইয়াল্লা। কে রে? হায় রে, হায়, কতবার কইতাম নতুন বউ। বাবা, কইলাম নতুন বউ কার লাগি আনছো? আজল লাগিনি। বাবা? হ্যাঁ? ও। হ্যাঁ? বাবা? হ্যাঁ? কইরাম কিতা জানো নি? আফজলর, হ্যাঁ। আফজলর নতুন বউ তো সুন্দর আছে। তুই যা, আফজলর নাই, আফজলর নাই, আফজলর নাই। হ্যাঁ? এই, শুন না। হ্যাঁ? শুন না। কি কইছে? হ্যাঁ? বেটা, কি কইছে তোমার হাউকাইরা এখানে? ওই যে বেটা বিয়া করি লইয়া আইছে। হ্যাঁ? আচ্ছা, আরে, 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 ইস, মুখ বন্ধ করো। কিতা রে বউ? ই কে? আম্মা, তুমরার আম্মা, বিয়া করিয়া মন্তাজ আলী নতুন বউ আনছইন, শাকালাকা বুমবুম। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা করলা? আব্বায় আমি কুন্তা বুঝিয়া পাইলাম না, হি? আমরার মান সম্মানর মুখে আপনে চাইছইন নি? এরে, তুমার মান সম্মানর কথা তাইন একটা বার ভাবছইন নি? কি? হি? কি আর তান বিয়া কি ছুটিছে? তান বিয়া করছইন না বা? কোন বিবেকে বিয়া করলো? একটা বার তো চিন্তা করতে আছলায়। আমি মনাই মিয়ারে রাস্তাঘাটে মাইনষে দেখলে, "আসসালামু আলাইকুম।" ই মাইনষে মানার থাকছে নি? আপনাকে সালাম করবো। কোন বিবেকে তুমি বিয়া করলা? আইছে রে, আইছে রে আমার মান সম্মান আল্লাহ। আস্তা দিন রাইত খাস বেবাটর বেবাট। মাইনষে আমারে রাস্তাঘাটে শরম দেয় আর তোরা দু দু চেঁচে করে, হে বুলে মান সম্মান। বাবা, আমি কেউর টেকা দি খাই না, আমি আমার বাপর টেকা দি খাই। আচ্ছা, যা, বেটা মারে, বেটা মারে। কিতা কইবে? ইয়াল্লা, কত সুন্দর কইলে দেখো, বাবা, আমার লাগি বলে বউ আছে। আমার লাগি বউ আনছো না নি বা? আমার লাগি বউ আনছো না, তুই কে বাবা? মেম্বারে কইলে আমার লাগি বিয়া করিয়া বউ আনছো বলে। দূর নেরাইর ঘরো নেরাই। তুমরার বউ না, আম্মা, আইজ থাকি আম্মা ডাকবায় তুমরা তানরে, ও তানরে আনছি বাবায় বিয়া করিয়া, শাকালাকা বুমবুম। ইয়া। আর ইয়া করিও না, বুড়া বয়সে তুমার বাপে বিয়া করিয়া বউ আনছইন ঘরো, বুঝছো নি? আর রাস্তাঘাটে আটতে পারবায় নি, কও চাইন, তুমার মান সম্মান রইলো নি? আর লগে আমার জামাইর মান সম্মানটাও রইলো না। শেষ, আর কুনু কেউ নাম করতো না, মনাই মিয়া দেখিয়া কইতো না, "আসসালামু আলাইকুম।" ছি। শেষ, শেষ, বাবা। বিয়া না করে মদ খাইলে না কেনে তুই? ওরে বিয়া আমলের ঘরর বিয়া মুর। বলকে খারাপ টোটোর হুয়া মাতের কিতা বেকারি লাগানি। আল্লাহ, আল্লাহ, আল্লাহ। তুই মানি যাইতে কোন দিন বে রে? ইতার কথা হুনিও না। ওগু, ওই যে কইতাম আমার সরল সিধা সিধা হুয়া। ওগু তার একটু যত্ন করি রাখিও, খেয়াল করি রাখিও, সেবা করিও, দেখবা না আল্লাহ পাইবা। মা মরা ফুয়া আমার। বাবা, হ্যাঁ? মাতলে তো কইবা মাতি। মনাই যুক্তি ছাড়া মাতে না, লাঠি ওরা। হ্যাঁ? তুমি ও বয়সে বিয়া করিয়া এই আমার মান সম্মান মারলা এখানে? তোর ইজ্জত আছে নি? তোর ইজ্জত, তোর ইজ্জত আছে নি? দে নাই নি। তোর ইজ্জত আছে নাই নি। চুপ করো। তুমার কিতা আছে? মান সম্মান মারি দিতা? আছে নি কুনতা তুমার? আগে নিজে ঠিক অও, বাদে বাপরে। নিজে ঠিক অও, নিজে, নিজে। যা চিন্তা আছে। ও ভাই। বেটা চেক করে লইছে। ডাংসার লগে চাইর চক্কর মারে। ডাংসার লগে চাইর চক্কর মারে, তার বুলে ইজ্জত আছে। না, মান। ওই। তুমি মাইজি নি গো? ওই। আসসালামু আলাইকুম। যা। এই যা, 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 যা। হ্যাঁ? ও ভাই, যা, যা, যা। ও ভাই, যা, ও ভাই, যা। না, ও ভাই। এই ভাই, এই ভাই, এই ভাই, এই ভাই, এই বাবা, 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 বাবা। বেটায় বুড়া করছে, বিয়া করছে। এই, তোর ভাত আর খাইতাম নায়। ভাত সকাল থাকি খাওয়াই রে। আমি গিয়া দেখছি, বালা মন্দ কিচ্ছু খাইতাম পারিনি, বালা মন্দ কিচ্ছু খাইতাম পারিনি। আমারে তারা যেমন মদ খায়, তুমরা মদ খাও, তুমরা হাবি গুষ্টি মদ খায়, কড়া করবে চাই, আমি তো আর বিয়া করলাম। ও বাদ ভাই, হ্যাঁ। আমি কইলাম তুমার লগে মনাই ভাইর লগে আমারে রাখতায়, আমারে তো কুনু সাড়া শব্দ দিলা না তুমি, তাইলে কিতা বিষয় বুঝলাম না। ও ভাই হুন, মনাইয়ে আমারে সাফ সাফ নিষেধ দিছে। তোরে কান্দা কাছায় সিটে ঘাটে জাগা দিতাম না। ও যে তোরে লইয়া আটিয়ার, ইখান দেখলে গাইল দিব। কেনে? কিতার লাগি? কিতা অইছে বিষয়? বুঝলাম না। আন্দু, দাঁড়া। তুই কার লগে চক্কর দিরে? এ চাচা, যে এক মাত মাতলো, ও চাচা। দেখরা না নি তুমি কার লগে চক্কর দিরাম? ফাহাদুজ্জামান ফাহাদ উরফে সেপ্টা ফাহাদর লগে। না বা চাচা, হে আমার লগে চক্কর দিতো কিতা? ও ভাই আইরাম বাজার থাকি, ও করে করে লগ লইছে। হুন রে আন্দু মিয়া, তোর বাপ কুতা বড় বালা আছে, তুই কার লগে চক্কর দিরে? ইগুর বাপ বালা নি? বাপ বালা এত রবা, হে চলে কার লগে? হে চলে মনাইর লগে। আস্তাটা দিন নিশা, গাঞ্জা মদ মানে কুন্তা বাদ নাই। এরপরে তার বাপরে, বাপের উপরে কেউ আত তুলতে হুনছো নি? এমন খারাপের খারাপ, বাপের উপরে আত তুললে। ও বা, রায়বার সাব, অফ যাও। মনাইয়ে যেতা করে আমি ইতা করি না। থুড়া দরাত আছি তার গেছে, যার কারণে বাধ্য অইয়া তার লগে থাকা লাগে। ও ফাহাদ সাব, সবতা বুঝি, দরাত কিতার লাগি জানি বালা করি। তার লগে শরিকে খাইন না নি ওতা? এর লাগি ধরার। এরে হুন রে ফাহাদ, তোর ভাইয়ে আমার গেছে মাঝে মাঝে ফোন দে, আর যুদি ফোন দে, আমি কইমু তোরে টেকা পয়সা দিত না, তুই বাদ অইযি রে। ইয়াল্লা, ইয়াল্লা, চাচা, ই কামটা করিও না রে বা। আমার পাও কুড়াল মারিও না। টেকা উকা যুদি বন্ধ অই যায়, চলমু কিলা? ও আপনারার সামনে কইয়া গেলাম, আর মনাইর লগে চলতাম নায়। চাইর চলবে তার লগে। মনাই অইলো বাদ ফুয়া, বাপর উপরে অত্যাচার করে, ও বউয়েও অত্যাচার করে, হেও অত্যাচার করে। এর কারণে তার বাপরে আমরা বিয়া করাইছি। রায়বার কে? ও মতই। আমি রায়বারি করছি। কেনে করছি জানো? মানষর কষ্ট বুঝি। বেটা খুব কষ্টর মাঝে আছিল। এর লাগি কইরাম, বেটা জীবিত থাকতে বেটার জীবনটা নষ্ট অউক না, এর লাগি আমরা উল্টা কষ্ট করি বিয়াখান করাইছি। খারাপ করছি? ও, তে অউ বুড়া বয়সো বেটার মাথাত ভূত হারাইয়া দিছো তুমিতাইন দুইওজনে, হে? খবরটা তো মনাইরে দেওয়া লাগবো। এ বেটা, কিতা চিন্তা করো? না, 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 অখানউ চিন্তা করিয়ার, মনাইর খাছলত তো খুব খারাপ। এর লগে আর চলা যাইতো না। তে আর যাইগি? সালামু আলাইকুম। যাও, সালামু আলাইকুম। পিছলে দাঁড়া, তুমি কই যাও? আটো, মুরব্বির লগে আটো। তুই আমরার লগে আয়, আয়, আমরার লগে আয়। লেচু খায় কাটাইয়া। বান্দে তো বাদ দিল না, দিল না, হ্যাঁ? বেটা করিল বিয়ার কথা। আরে বেটা, মান সম্মান যে গেছে গি বুড়া বয়স, ইখান কিতা তুমার চিন্তা আছে? বেটা তো ইখান বুঝার চেষ্টা করে না। মান সম্মান জুগাইতে কত না কষ্ট করা লাগে, কিন্তু এ মনাই, বাড়ি মারি জাগাতা। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কি বুলি গাইরি? মেম্বার নি? চউখেও নজর আয় না নি অখন? না, আইছে। কমি গেছে নি? হ্যাঁ? কিতা কমতো? মেম্বার, আপনারে আমি খুব বেশি তুকাইরাম, বুঝছইন নি? অউ যে আমার বাবা, বুড়া বয়সো আমার মান ইজ্জত মারলা বিয়া করিয়া, আর বেটি আনিলা ঘরো। ইখান কিতা তাইন ঠিক করছইন নি? হায় রে মনাই, অউ কথা কওয়ার লাগি তো তোরে আমি মনে মনে তুকাইরাম। আমার কথা অইলো তোর বাপে এই কামটা করলো কিলা, এই জঘন্য কামটা, হ্যাঁ? জি, শেষ মান সম্মান ইজ্জত মনাই মিয়ার সবতা শেষ। আর কেউ মনাই মিয়ারে দেখলে সালাম দিত না, "আসসালামু আলাইকুম মনাই ভাই।" কুনু আলায় আর সালাম দিত নায়। আমার বাপ আলায় সবতা শেষ করিলছে। মুঙ্গা মান সম্মান আলার ঘরো মান সম্মান আলা, মান সম্মান থাকলে না তোর ইচ্ছু। অখন আমি কিতা কই অখান হুন আগে। জি, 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 কউক্কা। ও ভাই, তোর বাপরে কে নষ্ট করছে জানোস নি? ওই যে আমরার গাঁওর অলি মিয়া। জি। আর ওই যে, আরে রে বা, ইয়ে কও, ওই যে মতই আর অলি মিয়া, অউ দুইওজনে তোর বাপরে কুযুক্তি দিয়া ই সর্বনাশটা করছে রে বা, বুঝছো? জি। ও উস্তাদ, আত্তর আলী ভাইয়ে যেখান কইছইন বিলকুল হাছা। তারা নিজর মুখে আমারে কইছে, তারা বুদ্ধি বাদ্দি দিয়া তুমার বাপরে বিয়া করাইছে। হ্যাঁ? গুলামর ফুয়াইন, তারা মার আইছে, বিয়া করাইলো। ইয়া বাবা। মাই মারাইলো। মাই মারাইলো। আমি নায় বা, হ্যাঁ? আমি নায় বা, আমি নায় বা, তারা বা, তারারে ধরলে ধরো। ও। আল্লাহ, আল্লাহ। তুই নায়, হ্যাঁ? হায় রে মনাই, জাগাত আয়, জাগাত আয়, ই রাস্তাঘাটে মার্ডার করি তো মার্ডার মামলা খাইলিবে। অখন আমি কিতা কই, ও বুদ্ধি অখান খানো আরা। যে, আমি তা 100 দিন উঠিয়া কইছি, আমারে দিনো খাওয়াইস না, রাইত খাওয়াইস। অখন আমারে কেগিয়ে রাইত খাওয়াইয়া ছাড়লো, হ্যাঁ? হায় রে, উস্তাদ, অখন রাইত না, অখন দিন। তুমারে কে খাওয়াইলো? আমিও মাত্র আইলাম, আমি তো তুমারে খাওয়াইয়া টাল বানাইছি না। তুই খাওয়াইছস না? না, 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 না। খাওয়াইলো কোন আলায়? কোন আলায় তোর সাহস অইছে আমারে খাওয়াইয়া ছাড়লো? মাথা ইনকার। এ মনা, পাগলামি করতে না, আমি যাইতাম গি। হ্যাঁ? যাইতাম গি নি? জাগাত আয়। জাগাত তো, আমি জাগাত। আমি কিচ্ছু জাগাত নাই। আচ্ছা, তে জাগাত যখন আছো, তে আমার কথাখান মনোযোগ দিয়া। তুই এক কাম কর। ওই যে, হায় রে, হায়, দৌড় চাই রে। ধরা রাখতো না রে বাবা। ও দুইওগুর উপরে পঞ্চাইতর বৈঠক ডাক। বুঝছো? বৈঠক ডাকলে কার উপরে, কার উপরে? আরে, অলি মিয়ার মতইর উপরে আর কি। পঞ্চাইতে যখন বিচারো বইবা, মনো কর বিচারি হিসাবে আমি থাকমু তোর পক্ষে। আর কেউরে কইস টইস না। ইখান কেমনে কিতা অইলো না অইলো আমি দেখিয়া দিমু। হ্যাঁ? আমি দেখিয়া দিমু। তুমি দেখিয়া দিবা, হ্যাঁ? ওই, ওই। পাইছি। হ্যাঁ? পাইছি। পাইছস নি? হ্যাঁ? ওই উস্তাদ, মেম্বার সাবে ঠিক কইছইন, আমি আমার নিজর মুখে, এরে তুক্কু আমার নিজর কানে হুনছি, তারা বুদ্ধি বাদ্দি দিয়া তুমার বাপরে বিয়া করাইছইন, আর তারা কইতে কর তুমি বুলে তুমার বাপরে অত্যাচার করো, বুঝছো নি? অখন ইলা ঘরো বইয়া থাকলে অইতো না, এর একটা বিহিত করতে অইবো। বিহিত কর। আরে হায়, রাস্তাঘাটে পাগলামি করলে মাইনষে খারাপ কইবো। আমি যে বুদ্ধি দিছি অখান কামো লাগা। বৈঠক বুয়া বিচার ডাক। আমি তো আছিউ। অসুবিধা নাই। আর তারারে আমি খবর দিরাম। হ্যাঁ? তাইলে আমি যাইগি, নিও না যাইতা। ওয়ালাইকুম। ওয়ালাইকুম সালাম। ফাহাদ, একটু দেখিয়া নে, নাইলে রাস্তার ঝামেলা করলে ঝামেলা অইবো। ওই ধরিয়া নি, আও, আও, আও রে বা, তুমার ই দিনো কে কে খাওয়াইলো? তুই না আমারে খাওয়াইয়া দিলে? কোন সময় বা? ইয়া, তুই খাওয়াইছস না? না, না। তে খাওয়াইলো? আও, আও, খাইমুনে গিয়া। লাইটটা মার। এ? সারা দুনিয়ায় আন্দাজ, দেখা যায় না কিছু, লাইট মার। ও উস্তাদ, মাথা পুরা গেছে, মাথা পুরা গেছে। এখন রাইত নায়, এখন দিন। বেইমানর বাচ্চাইন্তে দুনিয়ায় পড়ে গেছে। সব দিন বেইমান। হ্যাঁ। ঠিক কথা কইছ। সব দিন বেইমান, হালার ফুয়াইন। আমি আমার নিজর টেকা দিয়া খাই। ওই, ওই, আমি ওই, কোনো আল্লাহর টেকা দিয়া খাই নি। ঠিক, ঠিক। হ্যাঁ? ওই। আমি মদ খাই না, মদে মরে খায়। ও। মরে কিতা খায়? মদে, মদে। মদে খায়। আল্লাহর আল্লাহ। আমি বুলে মজদুর। চলিতে চরণ চলে না, দিনে দিনে অবশ হই। আগের বাহাদুরি আমার গেল হই, অলস হই। আগের বাহাদুরি আমার গেল হই। দেখো, কি সুন্দর বুড়ায় মনের সুখে গান গাইরা। ইবাইতে দুই ফুয়ার যে মান সম্মান যারগি, ইটার মাঝে কোনো খেয়াল আছে নি? মানে, আমার বড় ফুয়ার বউ, আমার বৌমা, কিতা বুঝাইতা চাইরা তুমি? কিতা আবার বুঝাইতাম? ই বুড়া কালো বিয়ার ভূত মাথাত কুনবায়দি ঢুকলো? হামাইবো না নি? তুমি শান্তি দিছো না আমার ফুয়ায় শান্তি দিছে? ও আমি আমার শান্তির লাগি বিয়া করছি। আমারে কেউ ধরাত আইও না, ছোয়াত আইও না, আমার কুনু সেবা যত্ন করা লাগতো না। যার তার বাবে আল্লাহ, আমার বাবে আমার আল্লাহ। ও যা কইছি তাউ। মাই গো মাই, বুড়ার মাত হুনো, সেবা যত্ন করতে কিতা কম কররাম নি? করিয়াও তো মন পাই না, আজকে তাইন বাড়িত থাকবা। ওই গো মাই, যে হুনা হুনরায়, প্রশংসায় ভরপুর। চাইর কথা কইলে তিনখান হুনরায় না একখান হুনরায়। আমার কথার লগে নাক মুড়া মুখ মুড়া, আর ইতা করা লাগতো নায়। আমি আমার সেবা করার মানুষ আনি লাইছি। ওই, ওই, এখন তো সেবা যত্ন করার মানুষ পাইলিছো। কথায় আছে নানি, ঘাট পার অইলে খেওয়ানি হালা। ইয়া মালিক, ইয়া মালিক, ই বেটি আমার লগে জফরি বইটা বাড়ছি। আমার কিন্তু এখন রাগ উঠে। এ আফজল, আমার বউ কই রে? ও ভাই, লইয়া আয় চাই। আল্লাহ যে আর কত ঢং দেখাইবা। এ কইবে, আমারে ওটা চা দেও চাই। আমি ইতা পারতাম নায়। করিয়া যদি মুর পাই না, ইতা করিয়া লাভ আছে নি? নতুন মানুষ আনছো, তানরে ফরমাশ দেও। হায় রে গো, আমি তুমারে কইছি না। ই জবান থাকি কুনু ফরমাশ মন্তাজ আলী আর তুমারে দিতা নায়। আমি আমার বউরে কইছি, এ যা চাইন গো, আমারে ফুটা চা জাল দিয়া দে, মিঠা একটু কমাইয়া দি, ডায়াবেটি বাপ আমার। আচ্ছা, আমি আনমুনে, কিন্তু আমি তো চুলা চিনি না কুনানো। আমি চিনি গো, আমি তুমারে দেখাই দিমু না চুলা কুনানো। বলে আমারে চা দিতে অইবা, চিনি কমাইয়া না, বলে দিবা। আচ্ছা, দিমুনে। অইছে, যাও, যাও। বুড়ারে মজা করি চিনি বাড়াইয়া দিয়া চা খাওয়াও। খাওয়াইয়া নানি ডায়াবেটিস আরো বাড়াও। আমরা তো অখন পর অই গেছি, তুমি তাইন আপন অই গেছো। আজকে আউক্কা তাইন। দেখি তাইন কিতা মাতে। এ কিতা বুঝবো? এ দিন দিন যাই বুঝেনি। বাংলাদেশে কিবার অর আর কিবার যার ইতা বুঝেনি। শুক্র শনি হকলতা তার লাগি সমান। দেখাই দিয়া। যা। চা দি, চা দিবা। চলিতে চরণ চলে না, দিনে দিনে অবশ হই। আগের বাহাদুরি আমার গেল হই, অলস হই। আগের বাহাদুরি আমার গেল হই। বুঝলে তারা? মতই রে, আমরা তো এক বালা কাম করলাম মন্তাজ আলী। অখন গাঁওর মাইনষে তো আমরারে দুষের, তারে যে বিয়া দিছি। এ? দুষর কাম করলে তো দুষবো। দুষর কাম করো কেনে? হুনো, মনাইয়ে কিতা করছে জানো নি? হারা গাঁওর পঞ্চায়েত লইয়া বৈঠক ডাকছে তুমরার বিরুদ্ধে। কুনদিন বা মেম্বার? আমরা এমন কিতা কাম করলাম, আমরার নামে সালিশ ডাকতো? তে কিতা করতো? হে? বৈঠক ডাকতো না, তে করতোটা কিতা? তুরা আগে কিতা কইলায়? তুমরা বুদ্ধি দিয়া মন্তাজ আলীরে বিয়া করাইছো। আর নাইলে আমরাও তো কই, অতদিন বেটা একলা একলা জীবন পার করিলিলো। আখতা ধরি ই মাথাত কেনে শয়তানি ব্রেইনটা কে দিলোটা কে? ওবা মেম্বার, কুন্তা না বুঝিয়া মাতিও না রে বা। খালি ওয়ার্ড লইয়া তো চক্কর দেও। কিছু কিছু জিনিস বুঝা লাগে। হে বেটা বিয়া করতো, এরলাগি তারে বিয়া খান করাইয়া দিলাম, নাইলে খারাপ করলাম নি? খুব সওয়াবর কাম করছো, নেকির কাম করছো, দুষ করছো না। আমার একটা কথার উত্তর দেও চাই, বিয়া করাইতায় কারে? যার শরীর তো নাই, শক্ত সামর্থ্য আছে, না করাইছো এমনে লেরে বেরে এক বুড়ারে। যাও কয়দিন বাঁচতো আছিল, দেব পাড়ি পড়ি মরি যাইবোগি। বড় বালা বুদ্ধি দিছো বেটারে। অইছে যাও, বিচারত তুই বওয়াইয়া আমরারে দুষী বানাইলায়, তে আর বানাইলাও। আন্তাজি দুষী বানাইলিবা নি, আন্তাজি দুষী বানাইলিবা নি, আমরা দুষ না করলে কিলা দুষী বানাইলিবা? বাবা, ই বিচার আমরার নামে বইতো, কিন্তু ই বিচারর বিচারি কে, তুমি না কিতা? তিসলে যারা খোস আর গাউ ছাড়া খোস, ইখান বুঝি না। হুন, এলাকার দায়িত্বে যেহেতু আমি মেম্বার আছি, বিচারো আমি উপস্থিত থাকমু। তবে মনাইয়ে কইছে, আরো সাব্যস্তর দুই চাইরজনরে রাখবো। ই রাখউক দেনে রে বা মেম্বার, আমরার সমস্যা নাই। যুদি বিচারো বইয়া আমরা দুষী অই, তে আর কিতা করমু? দুষী অওয়ার আর নির্দোষী অওয়ার তো এনে কিচ্ছু দেখরাম না। হে কিন্তু বালা করি হারা গাঁওয়ে আটের আর কর কিতা জানো নি? তুমরা দুইজনে তার বাপরে বুদ্ধি দিয়া নষ্ট করছো। ই কথা হুনিয়া বড় কষ্ট পাইরাম। হ্যাঁ? বড় কষ্ট পাইরাম। কিতা করতায় বা? ইনো তোর খাড়াইয়া লাভ নাই। বিচারর দিন দেখা যাইবো না, দেখা যাইবো না, আটুক, আটুক। যেটা করছি না, ওটা এখন তা যে আমরা উঠে দেখো নি, দেখো নি। চুরর মার বড় গলা, আরো খাইতো চায় দুধ কলা। বুদ্ধি দিয়া বেটারে নষ্ট করছে তো করছে, আবার লাম্বা মাত। হ্যাঁ? দুনিয়াটা গেছে কি মনে হয়? আচ্ছা রে পুত, কলটা কেনে দলা করছো একটু কও চাই। দলা যেহেতু করছি আপনারারে মাতমুনে, মেম্বার সাব, মাতুক্কা। মাতরাম, মাতরাম। অউ তারার পক্ষ থাকি আমি মেম্বার হিসাবে তুমারে একটা কথা জিকাই। তুমি কুন কারণে ই শেষ বয়সো আইয়া ই অলি মিয়ার মতই মিয়ার বুদ্ধি লইয়া, মানে কুছাল্লা লইয়া, ই বিয়া শাদি করলায়, মান সম্মানর টানাটানি শুরু করলায়, কারণটা কিতা? কও চাই আমারে। কইরাম মেম্বার সাব, অউ মন্তাজ ভাইয়ে আমরারে রিকোয়েস্ট করার কারণে অউ তানরে কইনা এগু দেখিয়া মতইয়া দিছে। ইনো আমরার দোষ কুনানো পাইলা? তুই আর মাতিস না রে বা। ও বা মেম্বার, আমার ফুয়াইন্তর আর কুনু অভিযোগ আছে নি? তারার আর কুনু অভিযোগ থাকলে কও কইতো। আছে নি রে? আছে। কিতা? আমার বাবায় তাইন বিয়া করছে আমরারে না জানাইয়া। বিয়া করিয়া তাইন অখন বউ লইয়া বাড়িত আইছইন বুড়া বয়স। অউ যে আমার বউর যে মান ইজ্জতটা মারলা, অউকা যে মান ইজ্জত তাইন মারছইন, অউ মান ইজ্জত কিন্তু একবার ফিরিয়া দিলাইতা। আবার জাগাত আনিয়া দিলাইতা, তানরে অখানতা কইলা। দিলাও। মান সম্মান, মান সম্মানর কথা যেহেতু কইছি, ও বা মেম্বার, আমার দুই একখান কথা মাতা লাগি। মাতো, মাতো, মাততায় না নি, মাততায়। উনি অলা কত কাম থই আইছি জরুরি, মাতার লাগি তো বইলা। তে হুনো রে পুত, তারার মা মারা যাওয়ার পরে 15 বছর আমি একলা কাটাইছি, বাকি জীবনও আমি একলা কাটাইতাম পারলাম অনে। কিন্তু কেনে বিয়া করছি, মন্তাজ আলী অনেক কষ্ট পাইয়াও বিয়া করছি। এরপরে অউ যে আমার সিধা ফুয়াগু, অতা খাইতো নায়, হতা খাইতো নায়, ও ভাবি আমারে অতা দেও, হতা দেও কইয়া আমার বৌমার গেছে খুঁজে। আমার বৌমায় আমার ফুয়াগুতারে অনেক সময় মাইর ধরে করছে। এর বাদে শীতর দিন আমি এক ফুটা পানি গরম করার লাগি কই, অজু করতাম। আমি আমার বৌমারে কই, "মাই গো, আমারে এক ফুটা পানি গরম করিয়া দেও।" আমার বৌমায় আমার ফুয়ায় কথার লগে উঠিয়া কইন, "কেনে কেনে, মসজিদো কিতা পানি নাই নি? মসজিদো কিতা পানি নাই নি?" অউ ঠান্ডার মাঝে আমি মসজিদো গিয়া অজু করিয়া নমাজ পড়ি। পারে না, পারে না, অউ ফুয়ায় কইতো তার বউরে, "কেনে তুই আব্বারে পানি গরম করি দেস না? কেনে তুই আব্বারে পানি গরম করি দেস না?" না, ফুয়ায় কইতো না। কারণ ফুয়ায় তো বুঝিলিছে তার বউ হকলতা, তার বউর কথায় কথায় নাচে। কারণ ফুয়া যেলা আমার ফুয়ার বউ অলা। অউ কষ্ট পাইয়া, জ্বালা যন্ত্রণা পাইয়া আমি বিয়া করতে বাধ্য অইছি, যে আমার বাকিটা জীবন যাতে আমার বউয়ে আমার সেবা করতে পারে। আর অউ যে একটা সিধা বাইচ্চা আমার, অউ বাইচ্চাগুতার বায় একটু খেয়াল নজর করতে পারে। অউ অইলো গি আমার বিয়ার কারণ। এখন আতর আলী মেম্বার, তুমি কও রে বা, আমি বিয়া করিয়া কুনু ভুল করছি? বিয়া করিয়া কুনু ভুল করছি নি রে বা? বিয়া করিয়া কুনু ভুল করছি নি? চাচা রে বা, বেয়াদবি মাফ করিও, আমারে তুমি মাফ করি দিলাইও। মনে অয় আমিও থুড়া ভুল করি দিছি। ভুল তুমার নায় মেম্বার সাব, ভুল আমার। আমি বিয়া এখান করিলাইছি। এখন আমার ফুয়ারে কও, হে তার মান সম্মান লইয়া, তার বউরে লইয়া বাড়ি থাকউক। আমি আমার সিধা ফুয়া লইয়া, আর শেষ বয়সো যে বিয়া করছি, আমার বউরে লইয়া দুই নয়ন যেবায় যায়, ওবায় যাইমু। আব্বা রে বা, তুমি যদি আমরারে থইয়া যাও রে আব্বা, আমরা কই যাইতাম? ও আব্বা, ইলা গুসা করি যাইও না রে আব্বা। কেনে বেটা যাইতাম না? তুই নু কস, বাবা শেষ বয়সো বিয়া এখান করিলছি, তোর মান সম্মান যাইবোগি। তুই তোর মান সম্মান লইয়া থাক রে পুত, আর তোর সিধা ভাই লইয়া। আর যে মা ঘরো আনছি দেখতায় তো পাররায় না, অউ মারে লইয়া বাবা যেছা গাছতলাত যাইমুগি, যেছা গাছতলাত যাইমুগি। না রে আব্বা, ইলান তুমি যাইও না রে আব্বা। ঠিক আছে, আমি অন্যায় করিলাইছি, মানষর কুছাল্লা হুনিয়া তুমারে দুই এক কথা কইছি। আব্বা, মন থাকি বাদ দিলাও রে আব্বা, ইলান তুমি আমারে থইয়া যাইও না রে আব্বা। ওরে বাবা, আমিও তুমার লগে নানি অনেক অত্যাচার করছি। আমারে মাফ করি দিলাইও। আর ই বাড়ি থাকি কেউ বারইয়া যাওয়া লাগতো নায়। ই বাড়িত থাকলে আমরা সব একলগে থাকমু আব্বা। ও চাচা, সন্তান অকলে বারবার ভুল করবো বা। ই ভুল যখন তারা নিজে বুঝতো পারছে যে তারা ভুল করছে, অবশ্যই আমরা মাফ করি দেওয়া উচিত। তুমিও তারারে মাফ করি দিলাও। উঠো রে, উঠো। মাইগো, উঠো। বেশি দিন হয়তো বাঁচতাম না, তবে বাবা, এখান কথা কই তুমাতানরে। আমার একটা আবদার রে বা, তুমি আমার বড় ফুয়া। যতদিন আছি রে বাপু, আমরা হকল মিলিমিশি থাকি, তুমার ভাইগুতারে খেয়াল যত্ন করি রাখিও। আর শেষ বয়সে যে বাবায় বিয়া করছি, তুমার মারে তুমার আপন মা হিসাবে মানিয়া নিও রে বা। আর যুদি বাবা মরি যাই, আমার শেষমেশ একটা আবদার রে বা, দুইও ভাই গিয়া আমার কয়বর খান জিয়ারত করিও রে বা।